ఏ రసం పౌడర్ లేకుండా క్విక్గా ఈజీగా చేసుకునే పెప్పర్ రసం ఈరోజు చూపిస్తాను. ఈ రసం కోసం ముందుగా నేను 2 టమాటాలను అయితే మిక్సీలో వేసి గ్రైండ్ చేసుకున్నాను. అండ్ అలానే చింతపండు రసం 1 కప్పు వరకు తీసుకున్నాను. 1 స్పూన్ మిరియాలు, 1 స్పూన్ జీలకర్ర, 1 ఎండుమిర్చి, కరివేపాకు, గార్లిక్, కొంచెం వాటర్ వేసి కచ్చా పచ్చాగా దంచుకోవాలి. మరీ ఎక్కువగా దంచుకోవద్దండి, ఇలా కచ్చా పచ్చాగా వేసుకుంటే సరిపోతుంది. ఇక్కడ నేను 4 కప్పుల వరకు వాటర్ తీసుకున్నాను. మీకు పులుపు ఎక్కువైంది అనుకుంటే కనుక మీరు ఇంకొంచెం వాటర్ ఎక్కువ యాడ్ చేసుకోవచ్చు. ఇందులోనే ఉప్పు, ఇంగువ, కొంచెం కొత్తిమీర, టర్మరిక్ వేసి బాగా ఉడికించుకోవాలి. ఒక 15 నిమిషాల వరకు ఇలా ఉడికించుకుంటే సరిపోతుంది. ఇంకా పోపు కోసం నూనె వేడైన తర్వాత ఆవాలు, జీలకర్ర, ఎండుమిర్చి, కరివేపాకు, లాస్ట్లో స్టవ్ ఆఫ్ చేసిన తర్వాత గీ వేసుకుంటే సరిపోతుంది.